Karbi Anglong Rong Asar Amei pen ladak nelitum kopi pusi pherangke aphan chophan nangkok. Nelitum pini tarik 4 dak Karbi Anglong CEM sir aphan itum memorandum pidam, laso alamthe si nelitum dak pini press meet do. Lasi la press meet dode aphrang, mate lam pachetakte aphrang, kadokave pini kevang media korte atum aphan anta Karbi Anglong Rong Asar Amei ahin pen kardom jonaisi. Nelitum kedamtang social media along nanglitum anta arjulongbomlo. Customary law aron pen lapen itum la Karbi aron pen itum, tribal aron pen itum kachingsai lahai kachingvai lahai dobom. Lasi kedamtang inut banghini aphan nelitum kangsai pon do, laso kangsai along law and order lapen kaprek kaprek kethe keding atum, inut banghini kethe keding atum kadokave kali, inut banghini kethe keding atum ladak customary law along nangkarkan dun mate nangchejokdun dokok ajoine si pini nelitum CEM sir aphan memorandum pen mate tokjir alo pen pachini nangkoklo. Lasi alangli nangchechakdunlo je non laso chiklo abangke chingvai nangnelo, mo chiklo abangsi customary law aron abangke, Sixth Schedule aron abangke chingvai nang pusi alangli nangchechakdunlo. Lapen neli ahin pen neli the nanglitum aphan mate rat aphan pachini ingtung ke, neli ta Karbi Anglong Rong Asar along president iklo. Lapen kedamtang nelitum Karbi aron pen, customary law pen kangsai along neli MLA, dak local MLA, Diphu local MLA Bidya Sing Engleng pen thang kachelangselet ave. Lapen alangliphan respect pipi. Lasi alangliphan neli aphrangsi choningri iklo, neli alangliphan thang kachelangselet ta ave, thang ta ave, bonta alangli corrupted person lapen chongthui chobai along kopi apotsi abe kedun rok ma hala abangsi neli press media pen karju kangtung. Athema nelitum la social media pen mate nelitum la customary law pen nelitum ingvai chingvai bom ahut ta alangli penang an la customary law thekser thekser atum aphan alangli phone pen lapen lam pen alangli kachepachon do je Mon Ingtipi aphan ke ingsai detri lahai kipu alamthe ta do. Lasi mo lahai abangke alapu nelitum General Secretary do, alangli General Secretary le nanglitum aphan waidak waisap nangpathan iknang, lapen neli batai batai MLA sir aphan choningri ke, neli ke MLA along ke ledun ke, nelitum ke rong asar pen nelitum ke hamai no mani. Alangli ke batai ke batai ingkoi MLA nangman do, lasi laso MLA power abangke customary law along abang nangchepatang undedet te pu abangsi nelitum kaningje kangtung. Athema MLA power pen abangke non neliphan case nangpi dolo, lapen non ta notice nanglo ta dolo, lasi lahai abangke chokchedetji pusi neli alangliphan pudamji. Athema alangli hadak neliphan notice along nangketokdun ke neli clean amonit, lasi lason abangke chokche neliphan apodam abangke pu lasi clean kali kalang pusita. Jongsi lapu ilitum angbong si pubom pulote nangli ko-ansi ke clean ma ke clean kle ma labangke mo apor abangsi nangthan ikpo pusi neli ahin pen alangliphan pachini iklo. Kardom. ইয়াতে কি কাৰণে বহি আছে ক'লেতো যোৱাবাৰ বাৰ বাৰ আপোনাবিলাক গম পাব যে ছ'চিয়েল মিডিয়া যে মন ইংতিপিৰ কথা ভাইৰেল হৈ আছে আৰু প্ৰেছ মিডিয়া আমিও দি আছে। এই বিষয়ে আজি ইয়াতে আপোনাবিলাক মাতা হৈছে। কি কাৰণে মাতা হৈছে ক'লেতো একটা দুইটা ইয়াতে শ্বেয়াৰ কৰিব বিচাৰিছো। আমি যে ইয়াতে local MLA, Diphu local MLA বিদ্যা সিং ইংলেং ইনভলভ থকা কাৰণে এই মিডিয়া হৈ আমি জনাব বিচাৰি আছো। কেলে ইনভলভ আছে ক'লেতো তেখেত আমাৰ যোনটো customary law head, customary law head যোনটো দুই তিনিজনক, মই নামটো নকওঁ, দুই তিনিজনক সি ফোন কৰি কিনি কৈছে যে কাষ্টমাৰী ল দি মন ইংতিপিক আপোনাৰবিলাক বিচাৰ কৰিব নালাগে বুলি তেখেত কৈছিলে। তাৰপিছত এইটোও নহয় যে Karbi Anglong Rong Asar Amei, all Karbi Anglongot সি চেলেঞ্জ কৰা নিচিনা হৈছে যে একটা প্ৰেচিডেণ্টক, মোক, আগষ্টিন ক্ৰামচাক সি নটিচ পঠাইছে আৰু এইটো আগত 24 দিনত, আগষ্ট 24 দিনত আমাৰ সাতজনক FIR দি কিনে আছে, এইটো ডিফু সদৰ থানা। তো তাতেও বিদ্যা সিং ইংলেঙে জড়িত আছে বুলি আমি গম পাইছো। আৰু এতিয়া স্বয়ং বিদ্যা সিং ইংলেং ইনভলভ থকা বুলি গম পোৱাটো, মোক বিদ্যা সিং ইংলেং নামৰ পৰা নটিচ আহিছে যে এই তেখেত যে কৈছে, মই যে পলিটিকেল মোৰ নষ্ট কৰিছে, মোৰ পাব্লিক ইমেজ নষ্ট কৰিছে বুলি মোক ৰিটেন দিছে। কিন্তু মই ক'ব বিচাৰিছো যে ৰাইজে এইটো জানিব লাগিব যে আমি কোনো পাৰ্টি বিৰোধীও নহয়, না BJP না কংগ্ৰেছ, কাৰ লগত আমি বিৰোধী নহয়। আৰু বেলেগ বেলেগ পলিটিচিয়ানো এইটো ভাবিব নালাগে যে কাৰ্বি আংলং ৰং আছাৰ আমাই কাৰোবাৰ পলিটিকেল বিৰোধী বুলি এইটো ভাবিব নালাগে। অকল আমি ইয়াতে চব ৰং আছাৰে আমি যিমান চেণ্ট্ৰেল কমিটি আছে, বিদ্যা সিং ইংলেঙৰ বিষয়টো চবে জানে। তো অকল বিদ্যা সিং ইংলেঙকে আজি আমি চব মিলি কিনি আমি এইটো মেমৰেণ্ডামো CMক দি কিনি তাতে উল্লেখ আছে যে ভৱিষ্যত আমাক যদি এনেকা ডিষ্টাৰ্ব কৰি থাকে যে আমি কাৰ্বি আংলং ৰং আছাৰ আমাই ৱেষ্ট ইষ্ট আমি ডিছকাছ কৰিছে যে এইবাৰ ইলেকশ্যনটো যদি এনেকা সোমাই থাকিলে বিদ্যা সিং ইংলেঙকতো আমি ইলেকশ্যনটো বয়কট কৰিম বুলি আমি সিদ্ধান্ত লৈছো। যোনটো এতিয়া নটিচ যে পঠাই আছে, যোনটো তেখেত সোমাই আছে, আমি ভাবিছো তেখেত ইনভলভ আছে। কেলে যদি তেখেত ইনভলভ নাই ক'লেতো কেতিয়াও এনেকা নটিচ কেতিয়াও তেখেত নোসোমাব। কিন্তু কাষ্টমাৰী লটো এতিয়াৰ পৰা নহয়, মই জনম নোহোৱা আগৰ পৰা কাষ্টমাৰী ল চলি কিনে আহি আছে। যেনেতে ইয়াতে ল এণ্ড অৰ্ডাৰ তেতিয়াও নাই, তেতিয়াৰ পৰা কাষ্টমাৰী লটো চলি আহিছে। কিন্তু আজি কোনো ইয়াত পলিটিচিয়ান, কোনো ব্যুৰক্ৰেট, কোনো ল এণ্ড অৰ্ডাৰ আমাক ডিষ্টাৰ্ব দিয়া নাই, কিন্তু বিদ্যা সিং ইংলেং অকলে আমাক এইটো ডিষ্টাৰ্ব দি আছে। এইকাৰণে এইটো যোনটো মুন ইংতিপিয়ে যোনটো ঘটনাটো কৰিছে, তাতে ইনভলভ আছে বুলি আমি ধৰি লৈছো। Asai hem along nangtum kevang apot kadokave news akorte atum aphan ta choro parlo. Lasi nelitum Karbi Anglong Rong Asar Amei ahin pen pi athe si nangtum aphan nangchohang ma, laso aputhak si nelitum nangthanpo. Nelitum Karbi Anglong Rong Asar Amei pen Mun Ingtipi aphan batai pho alo pidet ta alangli vangvedet. Lasi alangliphan kopi apotsi nelitum lo pi nangkok ma, labang ke lahelo je alangli inut so-arlo amonit sakori amen pen tangka alakh alakh monit aphan kehang. La lahai apoisa chevoi-vedet. Lapen contract amen pen alangli poisa kehang anut anut along. Lahai aputhak nelitum along complain alo nanglelo. Alangliphan nelitum ahem ta damlo, ahem dam pen nelitum chingki chingvai damlo. Halaso ahut ta alangli nelitum batai kethom lo ahem dam ahut ta laso alangli ta keso pudunlo. Lasi nelitum keso apot nelitum ta inghonglo. Ako aphi damthulang, lata nangpo chevai dun, non neli thom bom pabangpo pulo, lata vangvedet. Lasi aphi nelitum upai nai, ahem damsi nelitum Karbi Anglong Rong Asar Amei, Rong Asar do-an ahem dampaksi, arnisi tarik 22 abangke nelitum ahem dampaklo. Halabangso apor ahut inut Diphu MLA alangli abang nangchejokdun thot ajoine alangli police atum nangpa-endetlo Mun Ingtipi aphan, amat non anta patujoilo. Aphi nelitum dak tarik 25 arni kangsai thuji pu ahut abangke Mun Ingtipi aphan vanvedetlo. Amat nelitum sai jokje si Karbi Anglong Rong Asar Amei ahin pen recho along tame nelitum kusor pi nangkoklo. Lasi halabangso kusor kepi ahut along sitame nelitum dak Hima Asar, Bophong Asar along pen tame Bidya Sing Engleng abangke alangli kopidong kopidong lone kachejokdunsi Hima Asar lapen Bophong Asar aphan phone pen kethersi ingsai longle nangtum kopi aron lo kangsai. Mun Ingtipi aphan ingsai longle pusi alangli pu. Alanglitum la-ansi along along kether. Alangli inut MLA lapen CM ta alangli batai throk keman abang lo, Karbi Anglong CM ta. Lasi lason abangke chokche, nelitum jongjong nelitum Karbi Anglong Rong Asar Amei pen alangliphan thangnat kelang sira ta ave. Seta nelitum customary law kangsai bom ahut alangli nangchejokdun dina ason te message pusi nelitum Karbi Anglong Rong Asar Amei ahin pen sodak pen alangliphan pachinilo. Jongsi nangchejok bomlang pulo kevang ilang election ahut ke Bidya Sing Engleng kona party ma do nelitum ke Karbi Anglong Rong along ke rong asar along ke netum ke rong nangpon longle pusi netum ke decision na chen thiplo. Alang. অতি শীঘ্ৰে তেখেতে অসমত তেখেত কোৱাৰ মতে আপোনাৰ নৱেম্বৰ ডিচেম্বৰত এইখিনি ৰূপায়ণ কৰা হ'ব, ৰূপায়ণ কৰা হ'ব। দাবীখিনি মানিব। হয়, হয়। আমি ইয়াতে মূল কি কথা লিখা আছিলে বাৰু? উল্লেখ আছে? কিছু উল্লেখ কৰিছে, কিছু উল্লেখ কৰা আছে। তেখেতে আমি গৈ পেলাই তেখেতে প্ৰতিশ্ৰুতি দিছে যে এই বছৰৰ ভিতৰত বেছি নৱেম্বৰ ডিচেম্বৰত এইখিনি কাৰ্যকৰী কৰা হ'ব। কাষ্টমাৰী ল, পৰম্পৰাগত যিটো আমাৰ আইন আছে, সেই আইনখিনি আইনী ব্যৱস্থা কৰিবৰ কাৰণে অতি সোনকালে তেখেতে পদক্ষেপ ল'ব বুলি আজি আমাক প্ৰতিশ্ৰুতি দিছে। ইয়াত কিছু কথা উল্লেখ কৰিছে। ইতিমধ্যে আমাৰ বন্ধুকেইজনে কাৰ্বিত কৈছিলে যে আমি যেতিয়া যোৱাবাৰ ইয়াত বিচাৰ হৈছিল তাইৰ ওপৰত বিচাৰ কৰাৰ সময়ত, তাইৰ ওপৰত বিচাৰ কৰাৰ সময়ত আমাৰ বিধায়ক, ডিফুৰ বিধায়ক বীৰেনসিং ইংলেংদেৱে বাৰে বাৰে ফোন কৰিছিলে। সেই গতিকে আমি কিছু সন্দেহ কৰিছো, কিবা বেগ আছে নেকি, পিছফালে কিবা থিয় হৈ থকা আছে নেকি, আমি ভাবো। আমি সেইটো পিছত গম পোৱাৰ মতে তাই হেনো 6 বছৰ হৈছে বিজেপিৰ যিটো মেম্বাৰশ্বিপৰ পৰা, জেনেৰেল মেম্বাৰটো আছে বাৰু, সেইটো শুনিছো দেই, শুনাৰ কথা। সেইমতে তথাপিও তাই এইখিনি কাম কৰি আছে। সংবাদ মাধ্যম বন্ধুসকলক পোনপ্ৰথমতে আমি কাৰ্বি আংলং ৰং আসৰ হৈ ধন্যবাদ জনাইছো। যিহেতু আজি আমি গোট খোৱাৰ কাৰণটো হ'ল কাৰ্বি আংলং মুখ্য কাৰ্যবাহী সদস্য চিএম ডাঙৰীয়াক এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলো। তাত ইতিমধ্যে আমি উল্লেখ কৰিছিলো যে কাৰ্বি কাষ্টমাৰী ল আমাক ইতিমধ্যে বনোৱা হ'ল, সেইখিনি ৰূপায়ণৰ কাৰণে আমি কৈছিলো, কোৱাতে নহয়, আমি স্মাৰক পত্ৰখনত উল্লেখ কৰা আছে। দ্বিতীয়টো হ'ল, আমি এইকেইদিনত আপোনালোকে নিশ্চয় গম পাইছে সংবাদ মাধ্যমে যে মুন ইংতিপি নামৰ মহিলাগৰাকী কাৰ্বি আংলং বুলি নহয়, উত্তৰ পূৰ্বাঞ্চলৰ বহুত জনসাধাৰণৰ পৰা টকা নিযুক্তিৰ নামত লৈ গৈছে। সেইখিনি কথা বা সেইখিনি কেছ আমি বিচাৰ কৰিবলৈ যাওঁতে পাঁচবাৰ ইতিমধ্যে মাতিলো। তাই আমি আমাৰ কথা নামানিলে, যাৰ ফলত তেখেতে হঠাৎ হাত সাৰিব বিচাৰিলে। এই ক্ষেত্ৰত আমি যেতিয়া ইয়াত বিচাৰ কৰিছিলো, তেতিয়া আমাৰ এমএলএ বীৰেনসিং ইংলেং ডাঙৰীয়া আমাৰ সভাপতিক, কাৰ্বি আংলং ৰং আসৰ সভাপতিক বাৰে বাৰে ফোন কৰিছে যে এইখিনি আপোনালোকে কেছ নল'ব। দ্বিতীয়টো হ'ল আকৌ ইয়াত উপ-ৰং আসৰ আৰু চৰকাৰী গাঁওবুঢ়া আছে, চিকাৰী টিছো, তেখেতৰ তাতো গৈ পেলাই এইখিনি কথা কৈছিল যে আপোনালোকে এইখিনি কেছ নল'ব। ঠিক তেনেকে আকৌ ৰজা ঘৰলৈ আমি ইতিমধ্যে আমাৰ কেছটো পঠিয়াই দিলোঁ। তাতো তেখেতে বিদ্যাসিং ইংলেং ডাঙৰীয়াই ফোন কৰিছে যে এই কেছটো নল'ব, ঢিলা কৰক। তাৰমানে আমি বুজা যায় যে এই মুন ইংতিপিৰ লগত সম্পূৰ্ণ তেখেত জড়িত হৈ আছে, নহ'লে এইখিনি নক'লে হয়। গতিকে আমি আমাৰ ফালৰ পৰা এইটো ক'বলৈ খোজো যে আমি কাৰ্বি আংলং ৰং আসৰ ইতিমধ্যে আমিতো গাঁও চলাওঁ, আমি ইয়াত গাঁও বহুত ঘৰ আছে, বহুত মানে জনসাধাৰণ আছে, যাৰ ফলত আমাৰ কথা যদি মুন ইংতিপি যদি নামানে, তেতিয়াহ'লে আমিতো বিচাৰ কৰিব লাগিব। সেই ক্ষেত্ৰত তেখেতে যাতে তেনেকে নকৰে যেন। আমি আমাৰ ফালৰ পৰা এইটোৱেই যে নহ'লে টকাখিনি তেখেতে ঘূৰাই দিয়ক। মুন ইংতিপি যিখিনি টকা লৈছিলে, সেইখিনি টকা তেখেতে ঘূৰাই দিয়ক। কাৰণ কেছখিনি ঢিলা কৰিবৰ কাৰণে যদি আমাৰ কাৰ্বি আংলং ৰং আসৰ সভাপতিক ফোন কৰিছে বা চৰকাৰী গাঁওবুঢ়াক ফোন কৰিছে, ঠিক তেনেকে ৰজাক ফোন কৰিলে তেখেতে ঘূৰাই দিয়ক। টকাখিনি ঘূৰাই দিলে সমস্যা শেষ, কিন্তু এই টকাখিনি ঘূৰাই নিদিয়াৰ কাৰণে এই সমস্যাটো হৈ আছে। গতিকে বিধায়কে হওক বা যাৰে পলিচিয়ান হওক, সেইখিনি কেছ যাতে আমি আমাৰ লগত হাত নিদিবলৈ আমি অনুৰোধ কৰিছো। যিহেতু আমি কাষ্টমাৰী ল আমি কৰি আছো, মানি আছো, এই তেখেতেও মানক। এমএলএ বিধায়ক আছিলে, তেখেতে বিধায়ক আছিলে, তেখেতে আমাৰ ওপৰতে গৈছে। কাৰণ তেখেততো এখন গাঁও আছে, তেখেতৰ এমএলএ হ'লে ধৰি লওক 5 বছৰীয়া, 5 বছৰীয়া এটা ক'ত যাব? তেখেতৰো নিজৰ গাঁও আছে। বৰ্তমান যিখিনি আছে তেখেতৰ গাঁও ৰংমৱে, ৰংমৱে এখন গাঁও। গতিকে এই গাঁওবুঢ়াসকলৰ বা গাঁৱৰ ৰাইজৰ কথা যদি নামানে, তেতিয়াহ'লে তেখেতৰো পিছৰ যিটো ইলেকশ্যনতো সাৱধান হ'ব লাগিব, কাৰণ ৰাইজেতো বুজিলে তেখেতৰ যিটো চৰিত্ৰ। ডিফু বিধায়ক আছিলে, তেখেতে MLA দিছে, ছাপোৰ্ট দিয়াৰ কাৰণেহে এতিয়া আমাৰ কেছটো ঢিলা কৰিবৰ কাৰণে বাৰে বাৰে তেখেতে ফোন কৰিছে, স্বয়ং ৰিটেন আছে, আমাৰ সভাপতি ডাঙৰীয়াক দিছিলে যে কেছো দিছিলে তেখেতে, যে বিদ্যা সিং ইংলেঙে তেখেতৰ ওপৰত কেছ দিছে যে মোক এনেকে এনেকে বা মুন ইংতিৰ কেছ লৈ পেলাই তেখেতক দিছে নেকি, কিন্তু তেখেতক আমাক দিছে। এতিয়া আমি সেইদিনাখন আজি 4-5 দিনৰ আগত আমাক জুডিচিয়েল মেজিষ্ট্ৰেট মাতিছিলে, তাত আমাক কাৰ্বি আংলং ৰঙাচাৰাৰ লগতে চৰকাৰী গাঁওবুঢ়াও আছিলে, তাত আমি মিটিং হৈছিল। তেখেতসকলে কোৱাৰ মতে জুডিচিয়েল মেজিষ্ট্ৰেট দেই, ৰাজেশ বড়ো আছিলে তেখেত, জুডিচিয়েল মেজিষ্ট্ৰেট, তেখেতে ক'লে যে আপোনালোকৰ কাষ্টমাৰী লৰ ওপৰত আমি নাযাওঁ, গতিকে কাষ্টমাৰী লৰ মতে আপোনালোকে বিচাৰ কৰিব, যদি নোৱাৰে তেতিয়াহে আমাক কেছটো ৰিফাৰ কৰিব। সেইখিনি আমাক ইতিমধ্যে জনালে। সেই মিটিঙত ময়ো আছি, আপোনালোকক সংবাদ মাধ্যম বন্ধুসকলক মাতাৰ কাৰণটো হ'ল যে আজিৰ দিনটো আমি কাৰ্বি আংলং জিলাৰ মুখ্য কাৰ্যবাহী সদস্য CMক এখন স্মাৰক পত্ৰ প্ৰদান কৰিছে। এইখনে আমি প্ৰদান কৰিছোঁ। আমাৰ ছিক্স শ্বিডিউল এৰিয়াত, ষষ্ঠ অনুচ্ছেদ এৰিয়াত কাষ্টমাৰী ল' আমাক অধিকাৰ দিছে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কাউন্সিলে। সেইমতে আমি সকলো ক্ষেত্ৰত বিচাৰ কৰিবৰ কাৰণে আমি ইতিমধ্যে আমাকো জনাইছে, আমিও আকৌ পুনৰ স্মাৰক পত্ৰখন আজি প্ৰদান কৰিছোঁ। আমি মেমৰাখন, স্মাৰক পত্ৰখন প্ৰদান কৰাৰ কাৰণটো এইটোৱেই যে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কাউন্সিলে ইতিমধ্যে এখন গাইড বুক দিছিলে আমাক কাষ্টমাৰী লৰ। এইখন আমাক ইতিমধ্যে বিলাইছে গাঁওবুঢ়াসকলক। ইয়াৰ মতে আমি এতিয়া এক্সিকিউট কৰিম, ৰূপায়ণ কৰিম। সেই হেতুকে আজি আমি ক'লো যে ৰূপায়ণখিনি আপোনালোকে আমাক বাধা নিদিব, যিহেতু আপোনালোকৰ ইতিমধ্যে বনোৱা হ'ল এই কাষ্টমাৰী লখন। গতিকে সেইকাৰণে পুনৰবাৰ আমি এই স্মাৰক পত্ৰখন প্ৰদান কৰিছোঁ। মেমৰেণ্ডামত কি লিখা আছে? মেইন উদ্দেশ্যটো হ'ল যে আমি আমাক যিহেতু কাষ্টমাৰী লৰ মতে আমাক অধিকাৰ দিছে, আমি ৰূপায়ণ কৰিম। ইয়াত ভূমি অধিকাৰ, ঠিক তেনেকে কেছ মামলা, আমি সৰু সুৰা কেছ মামলা আমি আমাক অধিকাৰ দিছে, সেইমতে আমি বিচাৰ কৰিম। এতিয়া গাঁৱৰ সমস্যাই হওক বা ঘৰৰ সমস্যা হওক, আমাৰ গাঁৱৰ যিহেতু পৰিব, যিখন গাঁৱত পৰে, সেই গাঁওবুঢ়া এই মেজিষ্ট্ৰেট হিচাপে তেওঁ থাকিব, সেইমতে বিচাৰ হ'ব। ধৰি লওক চোৰেই হওক, যিটোৱে হওক, এইখিনি ইয়াত উল্লেখ কৰিছে। দ্বিতীয়টো হ'ল, ইতিমধ্যে আমাৰ বন্ধুকেইজনে উল্লেখ কৰিছে যে মুন ইংতিপি নামৰ ব্যক্তি, মহিলাগৰাকী, তাই চাকৰিৰ নামত, নিযুক্তিৰ নামত বহুতো টকা পইচা ইতিমধ্যে জনসাধাৰণৰ পৰা লৈ লৈছে। সেইখিনি ঘূৰাই নিদিয়াৰ কাৰণে আমি ইয়াতো উল্লেখ কৰিছোঁ, যিহেতু তাই, আমি কাৰ্বি আংলং ৰঙাচাৰ হৈ চাৰিবাৰ আমি মাতিছিলোঁ, তাই নাহিলে। যিহেতু নহাৰ কাৰণে ৰজাঘৰ, কাৰ্বি কিং য'ত নেকি ৰংহাঙত, তাত ইতিমধ্যে আমি কেছটো পঠিয়ালোঁ। আৰু ইতিমধ্যে এতিয়া ৰজাসকলে, কাৰ্বি কিং তেখেতে প্ৰথমবাৰ সেইদিনাখন মাতিছিলে, নাহিলে। এতিয়া দ্বিতীয়বাৰ 6 তাৰিখৰ দিনাখন মুন ইংতিপিক ৰজাঘৰ মানে ৰংহাঙত মাতিছে। সেইটোৱে উদ্দেশ্য। এইটো যিটো জড়িত বুলি ক'বলৈ গ'লে হ'ব পাৰে, কাৰণ আমি গম পাইছোঁ অকল কাৰ্বি আংলং বুলি নহয়, অৰুণাচলৰ পৰা টকাখিনি কালেক্ট কৰিছে। ঠিক তেনেকে অৰুণাচল, আপোনাৰ নাগালেণ্ডৰ পৰা, ঠিক তেনেকে গুৱাহাটীৰ পৰা, আৰু কাৰ্বি আংলংটো আছেই। সেইকাৰণে ইয়াৰ স্কেণ্ডাল আছেই, কাৰণ অকল তাই নহয়, আৰু কোনোবা পিছফালে কোনোবা বেক আছে। সেইকাৰণে ইমানখিনি টকা মোটামুটি সকলো হিচাপ কৰাৰ পিছত আমি পালোঁ 30 কোটি, 30 ক্ৰ'ৰ। তেখেতে ইতিমধ্যে ল'লে, লোৱাৰ পিছত ঘূৰাই নিদিয়াৰ কাৰণে এতিয়া জনসাধাৰণে আন্দোলন কৰিবলগীয়া হৈছে বা মাত মাতিবলগীয়া হৈছে। ভিকটিমবিলাক আপোনালোকৰ ওচৰত আহিছিলে? আমি গৈছিলোঁ, তাই উত্তৰ দিছিলে যে ইতিমধ্যে তাই হেনো কেছ চলি আছে, আমি ইমান গুৰুত্ব নিদিওঁ, মই গুৰুত্ব নিদিওঁ। সেইকাৰণে আমাৰ কথাটো অমান্য কৰি আছে। কাৰণ ইতিমধ্যে চৰকাৰে বা ছিক্স শ্বিডিউল এৰিয়াত কাৰ্বি আংলং ৰঙাচাৰ বা ৰঙাচাৰসকলকহে বাদ বিচাৰৰ কাৰণে অধিকাৰ দিয়া আছে। সেইখিনি আমি বিচাৰ কৰিবৰ কাৰণে মই আগতেই কৈছিলোঁ যে চাৰি পাঁচবাৰ মাতিছোঁ, তাই নাহিলে। সেই নোহোৱাৰ ফলতে ৰজা ঘৰলৈ বা ৰংহাং ৰংপুৰলৈ পঠিয়াবলগীয়া হ'ল। ঠিক আছে। আজি আপোনালোকে CM-ক হেৰি